王牌出場之無人駕駛。冇啦，雖然把口就話一冠都開心啫，但係心底裏面都係想重溫一下2010年3冠嘅美夢噶嘛。不過周中輸咗俾隔籬街米蘭之後，國米呢個3冠夢正式畢業。3冠好難在嗰班人3日就要踢一場波咁滯，唔好話踢啊，睇都攰啊。如果你話有兩隊同等實力嘅輪換就話輕鬆啫，國際米蘭基本上都係得嗰14-15個人就要踢晒咁滯。上年夏天補返嚟嗰啲呢，一係就唔啱使，一係就經驗太淺。情況就好似我老友間公司咁，忙到甩晒碌，想加下人手咩？就係咁咯，一係唔啱使，一係就經驗太淺。跟住做嚟做去都係嗰3-4個識做嘢嘅，平時其實已經10個煲9個蓋噶啦。點知早排有個大客又埋嚟，你就當係歐聯咁上下份量噶啦吓，咁佢梗係心紅啦，幾大就幾大，接翻個大 project 翻嚟先，最多咪請人咯。點知都係嗰句，再請翻嚟一係唔啱用，一係就經驗太淺。結果呢，歐聯客要求多，佢哋就跟到甩晒碌。然後平時嗰啲聯賽客呢，亦都甩埋碌 ad hoc 嗰啲杯賽客啲單又接唔嚟，結果完美咁得罪晒所有客人。古語有云啊，冇咁大個頭就唔好笠咁大頂帽，下次再咁大想頭要衝3冠啊，揾翻個油王爸爸支持下先啦。以上廢噏由奇奧提供。不怕寂寞，沉迷手機就過，喜歡孤獨，別怕人來找我。訂票單人去北非看駱駝，獨個報名上店奔波。就算搬家慣了自助，未叫手足協助，越來越無耐性，供誰或誰扮任性，我對着鏡舉杯祝酒致敬，行我路不用你尊敬，途人被清空多潔淨，不怕寂寞，沉迷手機就過，喜歡孤獨，別怕人來找我。訂票單人去北非看駱駝，獨個報名上店奔波。就算搬家慣了自助，未叫手足協助，但求別人亦遺下我，別來扮成熱情扮幫我。那是你為了 feel good 想拯救我，門閉着過生日也不錯，閒雜人都不必道賀，不怕寂寞，流連企房就過，喜歡孤獨，像惡靈纏繞我。就算將來有腫瘤要摘除，獨個來醫院就辦妥，換個假名到處訂座，叫天煞孤星可以麼？我不怕悶，寂寞伸出佛陀，六根清淨比起給院裏纏身好過。不怕寂寞，流連企房就過，喜歡孤獨，像惡靈纏繞我。在我身旁這刻逼滿熟人，大概誰都很羨慕我。若我敢講更愛獨坐，未夠感恩，彷彿很折墮。